สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตาม รับชมรับฟังให้กำลังแรงใจเจ๊ตาในทางช่องเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้จะเป็นของรัฐบาลไทยค่ะ รัฐบาลไทย ประวัติของซองสุวรรณ วันที่ 16 ที่ผ่านมาค่ะ ของเพิ่นเข้าไปล่าง 61 กะ 696 เนาะค่ะ บนสามตัว 61 ล่าง ป๊าด พี่น้อง ซองสุวรรณเบิ่งแหน่ ตัวเน้นตัวเจาะพร้อม 61 ล่างแบบไม่ต้องกลับเนาะ ซองสุวรรณ โอ้ย เอฟซีมีไผตามเพิ่นบ่น้อค่ะ ไผได้ก็ดีใจนำเนาะ งวดที่ผ่านมาเนาะ อันนี้หลุดไป นี่งวดใหม่เพิ่นให้มาแล้วค่ะ วันที่ 1 เนาะ ซองสุวรรณค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วันที่ 1 ค่ะ ซองสุวรรณ วิ่งเพิ่นให้มา 1 กับ 6 ค่ะ สองตัวสามหาง 12 17 19 62 46 60 สามตัวนี่สามหางค่ะ 360 419 362 หกหางเนาะพี่น้อง หกหาง สองตัวหกหาง แม่นเจ๊ตาอ่านหมดบ่ยานี่ 62 46 60 เนาะค่ะ วิ่งเพิ่นเด่น 6 ค่ะ เด่น 6 ตัวเดียว เน้น 62 60 19 เน้นสามหางเนาะค่ะ สามตัวเน้นสามหางหมดเลยพี่น้อง เอาหมด เน้น 360 419 362 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณเนาะค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น รัฐบาลไทยค่ะ อีกมื้อเดียวออกเนาะ อีกมื้อเดียวออกแล้วค่ะ รัฐบาลไทย หยิบจับลอตเตอรี่กันไว้ แคปหน้าจอเอาไปแนมๆ เบิ่งใส่กันเนาะพี่น้องเนาะ ถ้าชอบตัวใดก็จัดไป ชอบก็จัด ขัดก็ผ่านเนาะ ของรัฐบาลไทยเนาะค่ะ เอาต่อไปค่ะ ต่อไป รัฐบาลไทยของ อ.ปอยเปตค่ะ ของ อ.ปอยเปต เพิ่นก็เข้าไปตัววิ่งเนาะค่ะ ตัววิ่งตัวรูด เพิ่นเข้าทั้งบนทั้งล่างค่ะ ตัววิ่งตัวรูดของ อ.ปอยเปตเนาะ ที่ผ่านมา 6 บน 6 ล่าง แล้วก็ 9 เนาะค่ะ วิ่งรูดของเพิ่น ไปเบิ่งวันที่ 1 ที่ผ่านมาพี่น้อง เข้าไปคู่หนึ่งคือเก่า 7 เนาะ อันนี้บ่แม่นเด้อค่ะ เจ๊ตาเฮ็ดผิด เจ๊ตาเจ้าก็ได้เนาะ บัดนี้ มาตามใหม่ไปต่อค่ะ กับ อ.ปอยเปต รัฐบาลไทย วันที่ 1 เนาะค่ะ มาไปซ่อมๆ เบิ่ง หยิบจับลอตเตอรี่กันไว้พี่น้อง อีกมื้อเดียว รัฐบาลไทยออกเนาะ อ.ปอยเปตค่ะ วิ่งรูด 3 ตัวเดียวเด้อค่ะ สองตัวหกหาง 32 33 34 35 37 36 เอ้ย 39 39 ตรงๆ ไม่ต้องกลับ เอาละพี่น้อง อ.ปอยเปตนะ ตามค่ะ ตามเนาะ เจ๊ตาตามค่ะ ตรงๆ ไม่ต้องกลับ เพิ่นเขียนมาให้แบบนี้ เจ๊ตาก็เขียนลงเลยค่ะ อ.ปอยเปตเนาะ เป็นกำลังใจให้ค่ะ ไปลุ้นกันบ่ายๆ 4 โมงเนาะค่ะ รัฐบาลไทย เอฟซี อ.ปอยเปตค่ะ แคปหน้าจอไว้ เอฟซี อ.ปอยเปต แคปหน้าจอค่ะ แคปหน้าจอ หกหาง บ่มีสามตัวนำ แล้วก็สามตัวเดียว เด่นวิ่งรูดตัวเดียวค่ะพี่น้อง จับตามองรัฐบาลไทยของ อ.ปอยเปต หกหางนี่ก็บ่ได้ให้กลับเด้อพี่น้อง บ่ให้กลับ ตรงๆ เลยนี่ จัดไปตรงๆ เด้อค่ะ 32 33 34 นี่ 35 37 39 ค่ะ ไม่ต้องกลับ อ้าว ชอบก็จัดไปพี่น้อง รัฐบาลไทย ลอตเตอรี่ไปซ่อมๆ เบิ่ง ก็งามอยู่เนาะพี่น้องเนาะ งาม สวยงามอยู่ค่ะ สวยงาม แนวทางของ อ.ปอยเปตเนาะ สวยงามอยู่ ไปต่อค่ะ ไปต่อ แคปหน้าจอเราไปต่อเนาะค่ะพี่น้อง รัฐบาลไทยค่ะ ลุงส่ง วันที่ 16 ที่ผ่านมาค่ะพี่น้อง ของเพิ่นวิ่งบนล่างเนาะ เข้าไปคักอยู่เด้พี่น้อง วิ่งบนล่าง 6 เนาะ 6 บน 6 ล่างแหม ของลุงส่งแหม มีไผได้ไผตามบ่ วิ่งรูดของลุงส่งรัฐบาลไทยวันที่ 16 ที่ผ่านมาค่ะ มาตามต่อค่ะ มาตามต่อรัฐบาลไทยเนาะ วันที่ 1 ค่ะ เหลืออีกมื้อเดียวออก ลุงส่งค่ะ บนล่าง มาต่อกันค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง วิ่งบนล่างค่ะ รัฐบาลไทยของลุงส่ง เอฟซีจับตามองแคปหน้าจอ เตรียมแคปหน้าจอไว้พี่น้อง 6 กับ 8 ค่ะ 6 กับ 8 สองตัวหกหาง 06 26 46 38 85 89 สามตัวค่ะ สามตัวสามหาง 906 626 946 เด่นเน้นทอกันค่ะ วิ่งรูด วิ่งบนล่าง 6 กับ 8 สองหางค่ะ เพิ่นเน้นให้เนาะ สองตัวหกหาง เน้นแค่สองหาง 06 กับ 46 ค่ะ 06 กับ 46 แต่ว่าสามตัวนี่เน้นหมด ที่ตีกรอบไว้ให้เนาะ ที่วงกลมตีกรอบนี่เน้นหมดค่ะ ลุงส่งค่ะ รัฐบาลไทย ไผจะไปต่อกับเพิ่นแคปหน้าจอเนาะค่ะ แคปหน้าจอเราไปต่อกับลุงส่งรัฐบาลไทย ไปต่อกับแคปหน้าจอค่ะ รัฐบาลไทย กราบขอบบุญขอบคุณเอฟซีทุกท่านเด้อค่ะ ที่เข้ามาเป็นกำลังใจให้เจ๊ตาเนาะ มาคอมเมนต์ มากดไลค์กดแชร์ให้เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ เอฟซีใหม่ถ้าเพิ่นผ่านเข้ามา ยังบ่ทันได้กดติดตามเนาะค่ะ ถ้าชอบคลิปนี้ค่ะ ชอบคลิปรัฐบาลไทยเนาะ ชอบคลิปแนวทางของช่องเจ๊ตาพารวยก็ฝากกดติดตาม กดไลค์กดแชร์เนาะค่ะ กราบขอบพระคุณหลายๆ เอามาลุ้นกันกับดาดาพารวยค่ะ คนสวยในช่อง ดาดาพารวยคนสวยในช่อง 696 61 เข้าไป 1 ค่ะ 1 ล่างเนาะ สองตัวมาหนึ่งตัวค่ะ รัฐบาลไทยของดาดา ดาดาพารวย คนสวยในช่อง วันที่ 1 ก็เข้าไป 9 อยู่เนาะค่ะ เอาไปต่อค่ะ ไปต่อกับดาดาพารวยรัฐบาลไทย ไปต่อกับเพิ่น วิ่งรูดค่ะ 5 กับ 6 สองตัวเหมือนเดิมค่ะ กลับมาให้พร้อมสองหาง เน้นๆ เจาะๆ ค่ะ คนสวยดาดาพารวย 56 65 1001 สามตัวค่ะ สามตัวสามหาง สองหาง สามตัวสองหาง 456 901 456 ค่ะพี่น้อง 456 เน้นเจาะทอกัน น้อยๆ แคนๆ เน้นๆ เด้อค่ะพี่น้อง น้อยๆ แคนๆ เน้นๆ เจาะๆ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ดาดาพารวยคนสวยในช่องเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับรัฐบาลไทยวันที่ 1 เด้อค่ะ รัฐบาลไทยวันที่ 1 โชคดีกัน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ ปลายฝนต้นหนาวดูแลสุขภาพเนาะค่ะ แล้วก็เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ